이게 씨. 너 목욕할 거야. 목욕할 거야. 목욕할 거야. 도까 목욕하자. 어? 그래서 하천 가서 둥글다 왔잖아. 목욕하자. 야. 이거 공은 치우고 도까 빨리 목욕하자. 도까 이쪽으로 와. 목욕하게 일로 와. 목욕하자. 어? 이거 목욕 안 해? 목욕하자. 근데 다리 빨리 목욕하게 일로 와. 목욕해야지. 응? 야, 목욕해야지. 목욕하자. 목욕 안 해? 야, 사람들이 너 토해가지고 걱정 많이 했단 말이야. 아, 너 토해서 걱정 많이 했잖아. 뭐? 야, 뭐? 졸라. 얘도 미쳤어. 들어가. 안 돼. 너 지금 검은 바지 입었어. 안 돼. 목욕한다. 목욕할 거야. 목욕할 거야, 덥고. 고. 목욕 안 해? 토하고 나서 걱정 많이 했는데 덕구가 그 다음날 바로 괜찮아져가지고 다행이에요. 맞지? 이제 여기 오는 순간 너 목욕해야 돼. 더 추워지기 전에 빨리 목욕해야지. 덕구야, 우리 목욕하자. 이제 이 수학이 든다. 수학이 든다. 어? 너 목욕해야지. 왜? 아, 다시. 야, 됐어. 뒤로 가. 빨리 가. 너 안 돼. 이제 목욕해야 돼. 일로 와, 일로. 빨리 와. 이씨, 목욕해야 돼. 이씨. 이씨. 에이, 저 땡길 거야. 너, 씨, 뭐, 짜증나. 씨, 짜증나. 이제 목욕하자. 목욕해야 돼. 목욕할 거야. 안 돼. 안 돼. 들어가. 안 돼. 이거 안 돼. 빨리 들어가. 가, 빨리 가. 가. 빨리 가. 들어가. 안 돼, 안 돼, 안 돼. 안 돼. 빨리 가. 안 된다 했지? 빨리 들어가. 너, 씨. 들어가. 빨리 누나 나가야 돼. 안 돼, 덕구. 안 돼. 가. 안 돼.